各位聽眾，歡迎你人來檳城福建的節目。這个禮拜，我人倒轉來講鬼的故事。外口落雨，哈利哥，唐金美講。Australia 鬼的故事，介紹阮特別嘉賓阿莫諾娜，歡迎。 Hello，大家好。閣有我人𪜶啊，我來過，但毋是新招咧，會番仔囝，歡迎。 Hello。番仔囝食行鬼的，番仔囝食。我等於一個人嘅。了閣有新招亂亂幫。 Hello。亂亂幫頭一擺參加啦嚇。哈。你頭一擺按怎按怎幾時聽捌聽過檳城福建的呢？有啊。無，阿咪記按怎揣著檳城福建？哦，誠久啊。啊？嗯。聽過誠久啊，來過來按怎無 join 呢？嗯。無閒啊，做工。哦。你喺亂亂幫是檳城佗一格，當然小到檳城個。嗯。到底佗一格？陳俊啊。哦，陳俊啊，你咪是玩玩咯。嗯。嗯。按怎無來揣我對還是？我毋知做咯。無問我。At least 去三九食 ice cream 嘛，阿免食 ice 咖醬嘛。有。 OK，來啦，來來來，你不到有通食，我閣無通食個死定掉。真難對叫。嚇？阿莫阿莫阿莫諾娜講咩？阿莫諾娜你講咩？你記落。哎呀死！嚇有有有，嚇我驚咋？你有落見咯？有有有落著，好個仔，好個仔，你還予我再減減袂記。你你放西你 disco 啲個？放西係咩？我西個啲個啊？啊，無無嘢無嘢。哦，我看片，我看片啊，notice 啊，我想你看，我想你看著我的歌，西歌到我面的，佢看著。西歌點教伊？OK，阿莫諾娜，咱予你講先，咱來暗咧邊。阿莫諾娜，我你這是頂，你頂頭是你捌講講過幾個事啊？還是你袂赴？走你睏呀？愛講，特別愛睏。啊，OK OK OK，你等下予你講，予你 start 講。我去睏嘅啊。啊，講幾個事講。你這是到底 Australia 是到底咯？講我本身嘅，還是講我聽朋友講嘅？講本身的先，我是共聽講本身。Australia 我本身是無無 try 過。啊，那你是到底馬來西亞啦？對啊，本身是 last time 到下到係我家己的厝的時咯。哦，講下。然後啊，我把手是拄好七月，就是啊啊7月13號，就是。等人啊，等人啊。不是正，我七月是，是較較幾若日是。嗯，人七月幾個是，然後我一人蹛厝，因為我的姊也袂變，然後我姊啊，家己往大家我的大母往家己的厝，然後就我欲睏咧，暗暝是醒，啊，就醒醒成聽啊，我聽我聽是有聲講，那樣。啊，去出山是有遐個清清長長的，啊，佢古早古早人彼个行的聲哦，講講有鑼鼓同鏗鏗鏘鏘鏘咧，物件啊？哈哈，啊啊裝聲啦，不是下裝的聲，了就就啊所有款的聲佇窗仔位行過，了我是住一樓的嘛，了阮大北門北門你人出山就是擺樓跤，抑是去外口。睡所以誠奇怪，啊！對聽著是啊個愛去開窗仔步來看，外口無物件啊，啊半暝啊，一店無人無啥物物件。哦，你是幫你好了？哦，你哦，車無件，然後車然後就就你喂等等等，你先個得對對對對對啫。我講嘢，我講嘢，我等 disconnect 你去一個 call 個你個 call 啊，我 call 到點咯？係啊，嚟我 reconnect 看看啊。誒，等陣唔，我 reconnect 你時啊，我琴日時你撳你 Skype 啊，佢就開過個對。啊，OK。啊，OK。 OK。我 hang up 佢，你當佢係成為成為你啊，這個啊，番仔囝，番仔囝就只一個歲啊，番仔囝。無啊，我當佢驚了。你等啲驚，你個鬼故事講我聽啦。我一個人到 hotel 嘅當今。你到 hotel 你就到出國鋪呀？無啦，伊住 hotel 啊。哦。講弟弟你對嘅是講過金水帽邊啊呀。啊啊啊啊啊！ OK 好了嘛，opening 啊。哦，你兩真嚟多少啊？自己。我做 troubleshoot 嘛。哦，做咩？我 get 到這個 project，所以做 troubleshoot。所以翕小影啊？啊，無啦，troubleshoot 啦。哦，troubleshoot。哦。啊，所以你上面做工啦。 Yes。哦，OK，了了了了你嗯，你自己本身看到的？我是看到紅光哦，拿拿到光環哦。佢你看到拿到光嘅？啊。按怎看到拿到光？你若就講，你按怎係知是拿到光？OK。OK，我你知，你若就講長克力嗰隻。啊，長克力知。誒，飼飼鳥食的啊。哈，我知哈。飼虎呢？飼咧獵虎，獵獵飼虎。啊哈，金鱗虎，金金鱗虎食阮。啊，我若是有當時，我若是搭架車啊，無啊，暫時啊，啊，搭架車著。啊。我搭架車若是愛轉去厝咯。哈啊！喲，死你聲準者喎。喲喲喲喲，驚驚！哎！Hello，番仔囝，番仔囝，哎呀死！歹去喎，亂亂幫都聽到，對吧？有聽有聽有個你啊！對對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 對。哎呦，哎呀，個你啊！係啦，得 OK，其實我看，我隨個佢伊伊，一定係要，哎呀，死 connection fail 喎！有幾頂啊？是？唔是，但我另外一間係咧，啊，阿莫諾娜，你呢？你呢？你自己看得到啊？哇！老老包，學鬼學鬼係就是刀咯。學一刀呢？嗯，學鬼殺落山。學鬼殺落山？哦，然後就學。 Hello，哎呦，死哎呦死！可能落鬼物件，咱 computer 物件歹起來去啊！哎呀，各位，哎呦死 crash 去我我 Skype。哎呦，各位聽眾，毋知啥物事啊？當今我嚇者，我無是，等我這個，我考考到點樣看。各位聽眾，到底哪個到底來快快落掉呀？啊，無諾啦，我 crash 個啦去啊，真係。啊，แล้วตะ叫到對來啊，到對來啊，แล้ว啊，但我講到一半咧，是聲咯咯咯咯咯咯去的誒誒，這個番仔囝。但你講咩？你就講嘅時候，哎呦死！等陣我等我等，我等我等。OK，看完了了了講。 OK，我若搭架車咯，啊，搭朋友若看著講，欸，人掠人吉哦，真歡喜我就是看人掠的嘛。啊，若若搭若緊無看頭前，你再搭架車，但是你看頭前物件，你真歡喜時，你真衝過去時啊。搭架車，搭架車，搭架車，若搭到邊到了，哦，uncle uncle 掠有掠有哦，看是無半人去哦。哦，你是看到一個人的頭頭？哈，咱無半人去哦，啊，平時啥啊電火條下跤爾嘛。哈。啊啊，平我感覺無對片咯。Hello，啊，你講咩？我感覺我還沒講話。即係無無不能不能幫。誒，你未記介紹咱特別嘉賓㗎？哦，我介紹介紹。啊，你若是若是去啊，邊講，啊，感覺掠有掠有哦，按呢看，誒，無人哦，啊驚啊，暫時閣驚是，我頭先記無阮的嘛，驚。我知你隻記無，我知。定住咱去卡拉 OK 時叫。哎呦，你關聲。Hello。哎，聲閣再來哦。啊，佢變囡仔聲去啊。喲，啊，佢就對咗伊。啊，真係計。喲，OK 咧，阿望到那頭你講下，你講你家己，你講。我係啦，講嘅大，講嘅哦，啊，看藤啊，嗰度無無人無行，我跟人睏的，啊嘛會半暝，了就提到水愛去睏的時，閣再聽著聲。呼搖一聲一聲呼搖，一聲大。那個聲是聽，我啊。無講真大聲，但比真正清楚咯。伊个聲是聽清楚，是講佇窗仔外口過。你聲是啥人做工？啥個人是大？是毋是啥做工地的聲款？是毋是人人做工地的聲？聲我人下人念經的時啊，有叮叮當當了，聲愈出山行路。咁行講彼代時，人毋是有有聽話物本咧？講伊分咧啊，嘅嘅怪怪聲，哦，隻古早早，咧垃圾大，咧垃圾大聲。哈哈哈！了講彼个，了講彼个唱唱唱講的啊。哈哈。啊，了聽彼个聲，真正真正清楚，講是佇我窗仔外口準準款過過啊，聽著因為我平常是我壁的嘛，你聽著聲佇壁後尾邊過，啥你是你大厝你壁邊我另一邊人講話大聲是會聽著的嘛，你的厝的壁聲聲薄爾嘛。你聲聽著佇我窗仔踅踅過啊，佇我的眠床頭的後尾較倒壁的。後尾就過啊咯，我是誠奇怪啊，啊是就實聽了咯，無可能的事來嘛，啊是是彼個聲就講到我厝內邊嘛，咱是個拄好奇怪對我，哇驚到我半死仔臭，大起來毋敢睏了咯，了閣隨隨拄著我我較細的 WiFi 閣出破無佇啊，然後定人拍電話，我只要看伊幾點愛轉來，我定人對點對電話，你無轉來我就毋敢睏，大起來看電視看到我知。咯，然後以後我差毋多有一個月甲加毋敢一人蹛厝。哦。那是我家己啦，那是我家己。哈哈哈！我哋聲。加油，你好。我得亂嘅。你。笑笑那聲。哈，是咯，就是咯。哦。我哋去 YouTube 會放，去 YouTube 會放 Chinese Taoist funeral ritual。有人驚。你啊，我聽著過伊，你一一百你。有有你你你五百拄著的時嚇到啊，咁樣，就嚇。就嚇到，你你是你是幾歲咧？還是？Hello John。嚇！我那驚，是差唔多19歲啊。哦，十九歲啊啦！你有可能是成個你大一的，啥物有可能？嗯。就是毋知啊，到今日阮無知，因為我是頭頭頭一道的時時是我是啊含面含面的，特別我是誠青咧，如果白起來看窗仔，閣白起來食外口食麵食啥物了食，都是攏是誠青。你誠青是閣是有聽著聲啊。哦哦哦。你啊，這個你淡仔咧啊，蔡蔡蔡偉講，毋是，張張格力講噶。啊，番仔番仔囝哈。哈。番仔囝張格力佇佇對。無聲曉哦，番仔囝，你驚下番仔囝？我電話佇佇等。番仔囝你聽著我哦。番仔囝。無聲。係啦，無聲去。啊，對呀，佢在 connection loss。對呀。喲。你講你是啥物事？毋知哦。有羅林邦咧啦，教羅林邦講先啦，等羅林邦啊。嗯。啊，你講你經驗啊？我捌學過彼番仔鬼啊，穿衫特別有色的哦。啥物嘅？番仔鬼穿衫，𪜶講毋是白的，是規个有色啊，當花花。啊，普通普通番仔穿衫攏嘅。你捌看過啊？有啊，一個抱囡仔，一個無抱的。喲，講啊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 ！就是，哎呀，唔係，哎喲，你來。了了。啊，我咪是到我騎馬位咯，然後我咪啊，在頂古係流行嘅 scooter 自己牽搭搭搭種嘅啊。哈哈哈，對對，用卡塞嘅。我咪搭，我咪啊邊下，然後我在咧喊嘟落咧，係叫咩啊？漢明啊。得落去？等陣佢 ID 等陣，漢明就漢明哦。漢明啊，漢嘟哈。在小學還是中學？嚇，小，那中學。誒，漢，哦哦哦，在在當中讀講個名下對。啱咪會，啱咪會。啊，對對，然後我咪到我聽某人起山邊有山呀。啊。嘛，搭起山，我自己看擼擼擼擼起山。然後嘛，擼到擼到有長了嘛，等我看無人啊，然後陣頭叫罵罵我朋友講會啊，問人去去轉，然後愛等就等開學啊，再去轉。哦。然後嘛毋敢入咯，嗯。然後嘛是，拄我邊個有一個啊，一車的路種的啊，山種的啊。嗯。啊，有有望過了啊，我嘛頭先，我咪去邊我，啊我我邊啊，就看路口番仔我喲，伊甲我笑啊。你直接茫茫看無邊哈，茫茫看無邊了呢。然後腳下清清拖，我去叫。喲，你幾歲？小小學啦，還沒乜事。12, 12歲咁。哦，六年級呢。嗯，啊，但是拄拄拄好我我生日了喲。哦，你都看到羅健，羅健做隻看到。嚇，一個抱囡仔，一個無抱咯。哦。啊，有情學化妝咧，就一隻車，每隻車入面嗰都唔知咁樣。你按怎知是鬼呢？你唔知有可能是人。我唔知本，我共人笑本啊。啊。然後我看樣對對哦，然後看長對啊，佢看樣咦無一樣個喲。哦。我講咦無可能會走的對，我想 maybe 是一個啊啊幻想種個喲。啊哈。我嘛毋知哦，嘛是就左邊對車嘛有哦，馬仔掉出車呀，才有一個物件面頂款樹啊過去個喲。哦。然後然後紅眼紅眼，我感覺就講哇，這隻天較水爾，啊是頭落去啊，頭落山坡啊。哦。然後請伊就看一大堆番仔去圍著我，叫我請伊。哦。啊，魚魚仔流過掉啊，陣落去叫，頭頭無流血啊，魚仔流血啊。喲。 ambulance 送過去哦。哇！嗯。耶，響哦！哇！然後佢又頭先問王爺講啊，王爺講講番仔鬼來的，殺我落山。哦，你是唔是？你是唔是？你是唔是 feel 到成個啊？你是 feel 到成你想被 balance 被 balance 嚟去哦？有啊有啊。我是昨昏吧，你看，昨昏我不是看一個戲，昨昏我看咧鬼戲啦，伊毋是鬼戲，昨昏我頭一擺過，你話看一個。感覺食食感覺就食爽的感覺，伊食食歡喜的感覺。哦，耶，成成個只，成個只。米滷啊，種啊，米慢慢米滷，慢慢米滷啊，種啊。伊係咩滷？就覺得無感覺喲，成個一食米直直米米米滷啊，伊你成你你看成個鋪只鋪只撚去啊，成個。哈哈哈！成個成個在海撚去啊。啊！哦，然後我十多嘢，就十十多嘢線嘢，後尾咁唔知。特別你無垃圾就講成個驚啥物啦，你是垃圾就咧。無咯，咁咪要反正咯，普通普通咯，歡喜歡喜咯。哦。哦。有可能毋是條啲欲殺你咧。唔知，我唔知，這是我該笑一次。哦，可以共你笑是自家你是有可能。吹吹對。看到你緣投啊，就是個你落人幫的人。喲，落人幫。哇！你食食個厲害先。你幾時過啊？是家己？哇，嗯。你幾時？阿咪你幾時個知講是鬼？你請起來時就知啊。請無我請起來個一禮拜，我發現咗，誒，有一個兩個番仔婆啊。哦，你共人講啊？你所以你家去看，分人講。有啊有啊，嗯。你去看時，你問人講時，你共人講講，你看著番仔啦。你共你講是鬼啊？有啊，嗯。哦。啊，當時啊，伊就較去看看，感覺著感覺著感覺有方便無種樣喲。哈咪咩嘢？伊做成日都感覺著伊有發病，啊感覺著伊啊是無多病感覺喲。哦，有隻無隻，有隻無隻啊？哈，有隻無隻啊，哈。哦。OK，然後見，然後別生來啊，別生。嗯哼。哈，你講咩？哈，你講咩？講咩？這是我佇老公厝看著啊。哦，你到老公厝看著。啊。啊，OK。了講下。伊是個我的，我過了 operation 了啦。啊，我你去開刀啊，家己。啊，伊開刀佇我的跤。啊。啊。了。聽下講講啊。啊，你跤開刀。過了開刀啦，嗬。嗯。是伊能幫 left and right 啦，伊什幫什麼彼物件，彼上個那個變變變彼物件咯。哈。伊機器個了啊，你 monitor 了啊。哎，monitor，彼久我啊，彼久我醒起來，我有看到有三个物件徛佇我邊仔的，吼，伊徛伊成個穿成個 doctor 的裝款。耶。特別毋是老君來。啊！我問毋是老君來，我問我的媽，我講有老君來看我哦，我講我的媽講無哦。哦，你有好多藥，可能食藥咧 B B 是？啊？有可能食藥咧 B B 咧？毋知咯。說邊仔加加了什麼？伊加了什麼人人未過嗎？哦哦哦哦。OK，等陣等陣。咯，啊。等我看個個一啊，然後個這這 OK，OK OK，等我個 phone 到對號係咧啊，好難驚到對來啊，internet 無咪好勢，好難驚你 internet 好未？好難驚。我 internet OK 啊，但這邊時來講你好是會是聽有無？有啊有啊。聽有無？有啊。你聽得到啊？ Hello，你聽袂到我人啊？聽有無啊？我聽到。你啊，邊聽得到啊？欸欸，我。哎呀，我聽到，哎，我這對啊。哎呀，我真聽得到啊。啊，會啊會啊。哎呀，我聽到啊。了。啊？哈，等我等我那邊當然好事啊，好事啊，過來好事啊。好事嘅啦嘛。啊。了，好個仔你無，但我都聽到有人講物件。聽無著了。啊，好好，咁咪你驚咯。了了，你講，但我你講，你看到看到看到你食，你長吉利，掠長吉利了，無去啊。啊？你講大家食，大家食看到長吉利，掠長吉利，人無去了，按怎？啊，那那無去啊嘛，嗬。嗯。你 continue 講。 OK，我若是到，欸，按怎問你問你聲？你 live 聲來看片，live 聲來看片。我已經看了。哈，live 聲看咩？Are you sure? Are you sure 看耐聲？你 live 別跟他說下 Skype 咩？唔係唔係，依個唔係啊唔係啊。冇啦，冇啦。你你當應該聽到耐聲咩？唔係啊，白字啊白字講嘅咩？你講記無啊？好好，我聽我講話。有啊，我聽到。你當個少聽耐聲咩？當啊，當 OK 啊。啊，OK OK。Maybe 你 Skype Skype connection 先咧，Skype connection 無咪好事。係啊，你講。我呢？啊，我那是搞平安，那是看無半行嘅哦。啊。啊，那驚那是搞只電話邊啊個。我走轉咧厝阿家食兩個字有有啦。走咗轉厝一邊走一邊哭哦。啊個對面邊個我幫就是講，點解做咩做？我看到看一隻，看到一個人無去咗。你話我免驚免驚，不要緊。我卡車個邊呢，卡車站我先買，有得是是而家你買 X 啊，破了的咯。300幾塊錢。然後我真歡喜，啊，那就講我我卡車咧放機嘅，他講不要緊不要緊，我包無去行咯。啊，他講不要緊不要緊。像啊吼，恁你電話電視啊。啊。 Hello。啥意思啊？ Hello。 Hello，我閣聽到個 continue 講。 Hello。 Hello。Hello，聽到個 continue 講。 Hello，聽我。有 continue 啊，continue。 The next day morning 是在去啦，我 father 坐我去夜市啊。OK，the next 我邊我講下入見得邊拜拜。Hello。你講咩？你去嗰邊啥物？對咧對咧。 Hello，聽我。啊有啊，你 continue 講。有聽到。去搞搞邊啊？那看是原來是毋這人都國暗家邊嘅哦。哦。啊，講伊下厝啊。啊，是這間家邊嘅，我那去邊拜拜，我講我囡仔囡仔是袂曉啦，袂曉看行啦。啊，會看咯。哦。啊。你你你個你你 bicycle 個地哦？有佢 bicycle 個地哦。哦哦哦。啊，7點幾啊，暫時6點幾7點幾啊。啊。你幾歲啊？是？啊，暫時啊，應該是 form three 啊。 Form three。我想你真細漢。唔笑啊！你真唔知我，我你係就講嗰種大厝，我我正平時貓這邊嘛對。啊哈哈哈！啊，了我嘅到你真遠啦。哦，就行出去外口啊！啊，就欲行出外口，行出後尾毋是外口，後尾。後尾物仔就行出真遠啦。啊，但是看厝長有物件呢吼，就走啦，就咩買幫手好極了啊，就走對面啊。啊，叫我爸啊，是叫我媽都坐我去啦。哦，你真夠驚死我你，你你看我看。我看你，可能叫我看你，較就是10刀是9刀是10刀，無10刀內面咧是9刀，家己喊家己哦。啊，無我捌看過數。哦，你捌看過怎啊？除咗你，細漢時捌。除咗你，你若都講，哦，你細漢時就細漢。有，解個撳鼻考啊。哦，撳鼻考啦。啊，直接講，亂亂亂亂亂幫講。亂亂幫。啊。哎呀，講啊鬼啊，6點幾7點一樣就出現呢。哦，6點幾7點是就出現啊？特叫誒。啊，咩是早起？做咩下晡啦。哦，下晡。那一兩點嘅時啊。 Evening 嘅時啊，傍晚嘅時啊。啊，可能兩點時幾好是冇出門哦。哦。啊，這有講啊。就是講。有講過哦，可能可能捌講過講6點幾7點冇出門哦。哦，因為這是個 waktu 咩？Isha 啊，Maghrib。 Maghrib，Maghrib。哦。 Maghrib 啦。哦哦哦，Maghrib 是袂使出門嚇，攏是頭咱人幾時？啊，這你捌看過咩？我我老幫。就是看過啊，你看啊。哦，你就是黑時是看到 Maghrib 是講會看到。 6點幾7點時啊，我出門啊。因為唔知是，我捌聽過一個人講是用啊，咱念成個念經嘅時，才坐咧鬼遐，用是死去咧啊，伊魂嘅咧是是該聽伊，迄個迄個經嘅，無彩欲是佛經嘅，啥物經文好啦。所以念經嘅時，往時照就這聽之時，攏毋是講啊，你毋知咩大悲咒啊，啥物意思，袂使亂亂放嘅，是毋是？就是講講毋知，是是大悲，啊咪咒啊咪悲，骨頭咒嘅啊。對個了啊，佢在對遐。無啊。阿莫羅娜咧，阿阿莫羅娜，阿莫羅娜。有啊有啊。啊，來你講你者。我啊。有是啊，我 boyfriend 嘅咯。伊伊講啊，伊啊啊是有啊有人去打，伊毋是唐人來，伊是啊西龍人來。啥物人？然後特別西龍西龍啊。克隆啥物意思？啥物人？哦，是跟伊毋是唐人來。伊伊毋是唐人來啊？哈，毋是啊。這是 Australia 哦。啊，是跟。啊，我聽袂到你講咪直直對。斯里蘭卡啦。啊？斯里蘭卡的啦。斯里蘭卡。哦，斯里蘭卡。我想講斯里蘭卡。斯里蘭卡啦。斯里蘭卡，OK OK OK OK，了下。伊會爸爸伊會講咯。哈。是啊，伊是有會起動的咯，人會起動的，人會寶寶的。哈哈哈。然後所以伊伊教阮那種，然後伊是我聽到伊會會在最死啊，伊厝人攏死。然後伊攏佇厝花車愛去伊個廟的位，然後愛廟的有過彼個。有過 cemetery 面。過磅啊，欲去伊暗的時有過咧，嚇，有過彼個磅有嘅。這是到佇斯里蘭卡過啦，still。嚇，邊上是，伊嘛是在伊個彼個磅那邊咯。然後伊就進來去就對啊，載嘛對啊，載家己人對啊，然後去磅那邊有一暝，伊去磅的就，哦，毋是對磅，對去廟廟嚇，過磅啊，然後一個人駛車嘛，然後一個人駛車，有時人騎車坐落時會 feel 到規頂車成個沉甲動去啊，了伊過彼個磅的時就有 feel 到咯，啊，這車紅險成動一邊去啊，有人騎的車後尾，了就奇怪啊吼，伊就毋敢按怎看阮啊，了奇怪了看看看，了直直直看頭前就對啊，了看了過過，毋是伊愛去彼間廟，伊有另外一間廟的時，過的時候，伊車紅險過來牽去啊，反正，了伊就，伊是東方的車呢？哈，了東方的車，反正伊去到伊愛去彼个廟的時候，伊的和尚有講啊，你過來，了叫伊坐一邊仔念經，了念念念背啊，我較予伊，了無予伊出頭。哦。了伊就，當時伊就知講應該是有影是有事啊，誠奇怪啊。了伊對的是伊毋敢一人駛車，啊，朋友坐車逐逐對啊，我咧上路是個。你伊伊家己看著喲，伊看著鬼哦。伊看，伊看袂著，比伊 feel 會著，伊會感覺會著。遮濟人啊，遮濟人，若是講你厝人，若是是有有成個愛得是有起動的啊，還是有到底做成個有有會看著鬼物件啊，啥物啊？你厝人加加減減攏會。我就是咯，因為我友伊啊，我有一個朋友是伊規間厝的人加了本有的，本有有過幾個是伊一個人毋捌爾，所以講是啊是無嘛，等緊一直是會著，因為規間厝的人著甲了啊，啥鬼袋啊，看著鬼啊，蝦米甲阮著過啊了來。你等你等著。是伊來啊，啊伊佢毋是講伊伊共伊媽伊無肯定是參拜伊的表姊啊，樣啥。人咧本加了陣伊會媽較病的，逐逐翕甲了有有著過。哦。誠奇怪，規間厝。嗯嗯嗯。你等陣別生別生講你到底啊，近朝你到底啊，hospital 是看著你三個三個穿了落軍衫呢，看著你。啊哈。了了你了你有啊，過個時你你是平常時欲看著咩？想想。啊，無了無了。無了，還是你一擺啊看著？啊，一擺呢？啊，到佇 hospital。我都都奇怪咯，人講看著彼物件哦，看到成個面仔驚驚啦，是哦。哈。啊，我看到彼物件面伊面無相款哦。伊面是按怎？我毋知我袂講出來啊。啊，按怎袂講出來？你講袂袂曉按怎 describe 下，袂曉按怎？啊，我毋我袂袂 describe 出來。特別你看著伊面攏呢清楚呢？啊，我會看，我會看著伊清楚。哦，欸，伊伊看著伊無想講驚啦，你看著時你毋知講是鬼來啦，還是講平時人啦呐？啊，我是講是人來。哦，特別三天。啊，三天啊。三天欲穿著都軍衫。啊啊，一个查某佮兩个查埔款啊。哦。徛徛佇我的身邊的彼个腳底裡邊。到佇佗落？Sorry。到底到底佗徛到佇佗落？徛佇我的 bed 那邊啊。哦，bed 而哦。啊，是 bed bed 來。哦，bed 眠床邊啊，眠床邊啊。啊，眠床。哦哦哦。嗯。欸，你看著你看著是是下晡是暗暝？暗暝啦。暗暝。你你還是有食藥，你有啥味味哦？啊，上個無彼個。欸，你無問啊？講人來做咩咧？無？無啊，無問。嗯。啊！baru。講。 OK，你睇你成日看看彼物件，我的心成個也也爽呢款呢。哦，所以你看著你感覺無像啦，你無想講有感覺著煩惱還是驚啊啥物？你是看著只清啦，你想你看著你面你心個清，無講啥煩惱還是驚還是刺激的呢無啦？啊，無。哦，你只 peaceful 只清的啦呐。啊，一 peaceful 一清可。哦，有可能是，毋知咯，毋知啥物事。特別我看你，你看著的人，伊就是伊樣較濟是放樣家己的樣的樣的成個樣感覺的心會清還是無清曉，因樣是透過你的身軀來放的啊。有可能伊是，有可能伊的伊個鬼是無垃圾的，伊無啥，伊無伊無啥講煩惱啊，是無啥講的，未必有可能是啥個是老君啊，是咪頂到老君死去啊，特別特別 still continue 時，伊個時候伊老大病，所以 continue 時候會醫人啦，咯，所以毋知講是。是咯。但我昨暝看著呢，我毋是昨暝看著，大家嚟是毋是昨暝看著？昨暝我看一出戲，往這邊一出戲美國的，其實叫做啊啊。咩咩啊？Ghost Adventures。Ghost Adventures 咧，伊是去無相無相誒為人去 investigate 看看翕著鬼個咯。哦，伊個佢可能成個咩咩彼個位是啊？啊，哈咩嘅？去去意思是咩？去去啊？哈。啊。係咯，我就是個看 Ghost Adventures。你時候昨暝驚咯，昨暝。昨暝樣去到啲啊，毋知意大利位佗落啊？意大利是意大利，咱福建話叫咩啊？意大利，意大利啦，意大利咯嚇，到啲意大利，到啲意大利咪意大利咯，意大利嚇，意大利一個 island 樣冚彼個 island 無予人蹛，because 頂當時樣著咧 bubonic plague 嘅時啊，一死就濟人嘛，但是樣下邊一真正樣講真正真正邪，聽講有做嗎？一隻蛇嘅人講，所以人就伊就講講啊，叫人袂使去，特別無人人無開 open to public 嘅啦，所以就叫彼個啊，樣就三個人彼個一個戲個十分鐘上就去 investigate，樣隻 jeep 去呢，一下就就後面咯，一隻 activity 咯，伊物件 equipment 歹啊，那是伊個伊個有一群人成風險起風去，然後變成隻熊咧，曉，我記記你呢。你應該翕著兩個烏烏的影，然後烏烏啥雲，然後你咻那飛啦，雲個就一個白一個烏的翕，無相無相似翕著。白到佇外口的，到佇草埔的，那是南面的翕著烏烏呢，啥一烏烏的煙，然後就風險出來啊無去，然後啊個 one second 然後呢，咻，按呢就無去啊。你落著這一聲，一聲第二裡上面講聽，樣第二裡聲是一一樣一樣聲一樣。到底邊行行行，感覺著冷氣就是個冷氣吼，彼聽聲呢，按呢啊，像人人慘的哈呢，按呢聽著聲呢，喲，見到個記哩哦，落著幾若兜的聲呢。啊，馬來西亞無無幫助。馬來西亞無做啊，你去？無做，伊有做兩三擺啊，無無做了。哦。驚咯驚咯，當然較好看咧，我都就是較看。特別我當時當時落樣落人講，當時伊講物件我無物知啦。伊伊說暗當時樣聽著聲，樣講啊，成日講啥物物件，彼個有咧是拄好呢，然後無物聽得出。特別也有咧成個在昨昏看著咧演啥物物件，就看得較清楚咯。樣攏我特別，咱當今馬來西亞這個。Asia 個做連很貴去，攏個在別處做啥物，按呢很貴去哦。應當我會記台灣有一做一做，了我袂記叫啥名，我揣袂著，我佇 YouTube 的。馬來西亞嘛有做 seekers 嘛？就是按呢會去 investigate 啊鬼所在。彼个彼个彼个啊，彼个怪談咧，怪談呢個喎。嗯。怪談個做。毋知哦，我算無了咯。頂當時我看過一個台灣的戲，我樣去上一個頂當咧，伊一間戲台可能啊，著燒火燒的啊，你是樣去 investigate，我就佇 YouTube 去看。哦，鬼話連篇遐，是毋是？哎呀，這個袂使，等陣我再看，等我 allow 啊 allow links，OK。嗯哼。啊，人 link 下，人個 post 過 link 過個一擺鬼話連篇，伊伊伊樣講啊，investigate 你幾若當我看到樣成個伊麻雀，因為我叫我毋知直接捌看過啦，麻雀然後到底啊，彼个到頂嘅位，伊樣叫你鬼麻雀你知影，成日抓字啊，又係燒予人嘅，燒予鬼嘅啊，嚇，伊樣翕著伊个伊個彼麻雀按呢變過來，特別毋知有影無影無翕著該變嘅你知影？嗯，伊麻雀呢變過來呢哦。哎呀，伊來翕著啊！啊，翕著伊規伊規地麻雀按呢款按呢啥，按呢掀起來，掀起來，掀起來按呢款哦。了了，我我看你物件叮當，我就真驚啦，叮當的。我成平時聲阮驚啦，我聲成個講咧，那是不是嘛是驚？你想看你驚驚驚暗暗的，風險聽啦，能喘氣聲咧，吉利哦。看到是真艱苦看到，I think 成成個亂亂幫我，這你真真歹看到，真少講人會看到，I think。嗯。你只看到物件叮當，啥物物件有可能啦。有天講去做乜事？等過來叫我 SMS。Are you working? Okay. 了啊，等陣開，哦哦哦哦哦。怪談，我等於看你人叫我的 link，那 video 係啥物？啊，video 對對對，耶，這啥物？我 play 下泰國，要買驚，個你。咩啊？夠魚啊！我這個咖啡的。哦，耶，這個人創地的。啊，smell 我哋 bad 不是看你 video，好像走物件出來嘅。 video 走物件出來？嗯。哎不，不熟。哦，呀呀，呀喂呀！不熟不熟。你報啥？你到底報？嗯。你講會報啥？等下等下，啊哈哈。三十幾里，我。伊是真假，有咧假，有咧只只只明顯的假。OK，咱講到對，講到對，啊啊啊！望到哪裡到到 Australia 話，聽人朋友講啥物經驗啊？朋友講的有濟吼，你可能上無咩去啊。特別你 feel 到，到底你 feel 啊？你無 feel 到講到底，人成日我較驚咧唐人的鬼喎，唐人鬼才較驚，阿無我無咧驚。毋知我我蹛，毋知啊！我蹛後時我袂驚哦，我成暗暝啊行路啊，駛車啥物，我袂 feel 到距離哦。特別若是我蹛馬來西亞暗暝駛車，我會有時會驚。成真正我蹛馬來西亞駛車哦，暗暝無看也袂驚。係啦係啦係啦。我係驚講嚟講就會驚，我車較濟看頭前呢。然後我蹛時我袂我袂講 feel 到很驚啥物。我嗰時陣正正我來到底我到底馬來西亞較成個較較較刺激嘅啲。嚇！你人看講人講佢是 video 是 video video 物件乜嘢啊？只鬼來是 video。我哋只臭味嘅，頂次上回我看一個，佢咪是講。睇過味嘅，特別我往時 video 我毋敢講嘅，特別 video 往時是你你往時你出去外口時，往時你 video 你花，你不敢乜落啊？袂使講嘅字啊。係咯，就是講袂使講嘅咯。啊，啊啊，我知你不敢得落。嚇知。啊，你啊？不敢乜落係哦。對啊，啊啊。不敢乜落，係咯，伊像另外應該來吹吹吹做花看看你花啊。無係白白喎。哦，你見女見女你啊，見女佢哋會食咁嘅啊，南幫佢知嚇。啊啊，哈！你食個你我彼叫 bunga kenanga 哦。 Bunga 咩？唔知啊。 Bunga kenanga。 Bunga kenanga。啊，你去幫嘅時候。嚇！伊是白色，伊是白色，伊是動物有淡薄嘛。哈哈哈。 Bunga kenanga 啦。哦。望只隻。係咯係。有時你味緊味咯。哦，你味啲，你你你幫嘅味，特別唔知啦，無啦，我無味咗。無啦，無味咗啊。欸，那陣我古早捌聽過人講啊，聽著人叫你名，你袂使頂嘅。啊，對對。是啊。啊，對。啊，是你你幾個名爾，你婦女袂使頂頭去看。係咯係咯係咯。誒，是講是舊時你你高檔嘅是叫你名時候，你個印尼就是你去報名。嗯。就係拖你嘅嚇，伊鬼來拖你嘅。欸，特別我個一樣種物件，我是聽著有有有幾若個人的經驗，無相無相的人的經驗，咱是講講伊人有咧鬼啊，伊會使招成個你招你朋友的聲，你知？有。伊聲共你，你你成日講啊，欸，你明明知講一句都無，一句人都無無到這邊，按怎會聽著伊聲？有時抑是伊，抑是愛通通過伊朋友的的，你不是識的聲，你是聽著啊，成個你朋友的聲，可能咯。經常講我按呢，我哪會知啊？哈哈，難曉曉，人講對咯。They can use your friend's voice 咁陪我聽幾若。咁你聽著阿毛翁的聲叫你。我阿毛翁是正啦。你問好啊？叫我咗啊？因為我個仔，我個仔，我去彼個，我去到底 San Francisco，San Francisco 是家己住，是閣無想著鬼物件。我驚無。嘿，仲有我頭先時候對著你啊，人哋我的朋友是伊嘛是參朋友，伊規陣朋友用去 camping 啊，啊一人逐逐人用換彼個 four wheel drive 啊，去去入山，然後入山去行彼個山路，然後毋知是毋知是衝著是按怎吼，用八頂車入去啊，落尾剩四頂車出來爾，因為人直直踅踅莫踅三四日踅袂出，抑有 GPS 啥物件，特別按怎踅踅出就對啊，總之是抑做 marking 啥物啊，特別踅到尾吼，拄是上濟地方直直踅踅踅踅，啊落尾人共無面好勢啊吼，手綁了四頂車綁了了，讓別人吼啊，自佇四頂車對出來了，了一半行了。哦，你半點出啊吼？嚇啊！嚇半路啊，無這半點出是八頂車白白行嘛，然後落尾是也是一人一車，因為是 four wheel drive 的嘛，也是用換彼個來啊 Land Rover 啊按呢，然後落尾是吼，用感覺，因為車無油本了嘛，用踅三四日了嘛，暗暝 camping 睏，然後水本用甲差毋多愛了啊，然後啊啊。然後用用有紮穿去拍，講愛去漢頂的穿，然後穿基本用愛了啊，然後用閣聽著，用在個山內面有彼個啊有大象啊。哦，elephant 大象嘛，然後穿嚇 elephant 大象啊，對對大象，然後伊甚至是細粒爾大象來，樣本不別袂生死，然後就誠驚，落尾樣就開會啊，講啊無省油，然後油吼四頂車油頭壓甲了了，壓甲大大了，用四頂車出來的。哦，特別人隔了人做這，這這就是熱啊，咁 I mean consolidate 嘅車啦。隔了，我講當是。啊，這有一個聽講講講啊，伊講若是你在佇棧板，棧板，在佇咧 jungle，在佇山壩內面碰見啊，你在佇山壩內面碰見啊，你揣袂著路出的時候，你是叫一個啊 virgin 的 boy 啊，查埔啊，誒處男啊，你給幫照，哈，按怎你知？我聽過啊。按怎講過啊？按怎？按怎放？按怎放？你你你舉對照啊？是按怎？你舉幫照啊，就 OK 啊，幫照啊，換車就出來啦。幫照也啉啊！耶，佢擼起來啉啊！欸，微微娃娃來啊！微微講有鬼故事講啊，人大風係。OK，接落去講定字跟嘟的故事。OK。啊，嘿，Hello，聽我微微娃娃。微微娃娃。喂喂，微娃娃聽未？喂，你講。一個維護，我拍一個維護踩咪嘅，就是 setting up 就咪，OK OK OK，咱咱係咱係 set up 咪先，所以咱咱咱 Hello，啊，來啊來啊來啊，哈，哈哈，聽到，聽到特別上大聲爆聲。啊，Hello，啊，那個好，嗰是小聲大聲咩？無無無，較細聲遐，當然小小細聲。哈？嚇，當然都好，嚇，當然好啊，當然好啊。啊，OK OK，然後你講你咪 continue 下，頂頂頂到幾頂頂一個月講幾物件 continue 下你講。係咪有人講了了咩？啊唔會，啊我講了啦，阿咪往往大媽講掉，講嚟講去啊嘛，落掉等於一半。哦，你看下啊，OK。有一人 story 一半講，甲你講了啦，แล้ว輪到我啦。OK OK。啊。 That day 是毋是講 about genting 講我房間，彼個 room 內邊有。哈哈了。了五五，彼個有五隻鬼个啊，OK。對對對。 Then after that 若是呢吼，其實呢同時間啦吼，at the same time 啦，啊相時間呢吼，有另外的事發生的。哦，北京北京啊。是到呀，到時都有發。拜啊，你自拜。了了了講。 OK，啊成日款的，我呢吼是到啊，等陣等陣啊，OK，我呢是到彼個博博交的時候吼，了就接到電話了，student 的 phone 予我講老師你快點上來，有事情發生了，按呢款，了啊，彼陣時，了我就心情無好啊咯，按呢款，了無，彼陣時我就是輸掉鐳了的啊，哦，對對，對，了 after that 就是呢，就閣接到按呢款的電話，了我感覺到真正無爽，按呢款，then 去了查某啊哭啊，佮了查某囡仔啊，幾若個 around 八間按呢款哭，無相房間啦，無相房間的，but then 伊人看，伊人有聽著是按怎了，了驚了了伊人哭。哭了了叫我去去按呢款，了我嘛去去聽講啥物 story 咯，按呢款咯，了去時伊就講，伊人是按呢款，伊開門若是，啊無伊伊有查某聽著講外口有聲，了就去看咯，看著了吼是講，看著講有人行過，有人行過啦，了拖著彼個旅行袋咯，按呢款咯，了伊了我嘛講按呢款是無特別嘛，了有的人來，那就是吼，你講開門的時就看無人了，了講 OK，表 maybe 伊行了咩了，按呢款轉一個彎嘛無去咯，了這個不要緊，then another room 呢，查埔的呢，這是查埔的，查埔的呢就講，伊人聽著我的聲佮另外兩間老師的聲就，but then 我人這三間人無無一間就睏了。了一間呢就落去 casino 了，了一間了我本是到 casino，所以我人講了就奇怪咯，了，所以伊人驚，伊人聽著按呢款聲咧開門咧吼，看無人。伊聽著聲咧咧開門咧看無人，了就驚驚查埔彼邊的呢有四間人啦，兩間 already 睏了，了就是剩這兩間呢就就聽著了吼驚，驚了呢，了就 phone 予查某彼邊。哦，查某了查邊啊，了查某彼邊剛剛好伊人我都聽著，看看著咧，看物件咧，伊人有驚咧，拗，了嘛做一個都查某叫彼個查某查埔過去伊人的 room 彼邊咯，了 after that 就是是講，佮了嘛到彼個房間內邊啦，聚集合合在一起啦哈，按呢款啦，了我去去那時啊，彼個老師就安慰伊人哦，啊無按咩啦，無按怎按怎的啦，tapi 學生 after that 就是人人 teacher 啊，絕對袂使驚的嘛，對，咱無論安慰，較較較較驚啦哈，咱特別安慰伊按呢款啊，了 tapi 過後的時，彼個囡仔老師是講囡仔家己愛𨑨迌了，家己嚇家己。按呢。啊，家己嚇家己，了 tapi 咱心內是講，我是有感覺著講 timing 嘅呢，咁就這 happen。無理哈哈哈，無理由嘅。then after that 是，彼个 student 就講咯，就共我私底下那款講啊，講真嘅有影人聽著吼，彼个 lift 啦吼，一開門若是吼，就聽著，because 查埔嘅房間嘅門是對著 lift 嘅，then 伊講 lift 開門時就聽有人嘅聲，了啊了 tapi 就毋是，了就無看著有人。lift 開了，了聽著聲，所以人就想講講哦，老師來了啊，伊人驚嘛對，你嘛會去看，會囉對毋對？愛行來了，按呢款來去 check 房啊啥物？伊講就有聽著有人嘅聲，tapi 開門嘅時啊，聲本無，人本無按呢款。就是逐擺逐擺我逐擺攏講，我毋知你聽著有人講，還是是我講講鬼聲用你朋友嘅聲，還是用你識嘅人嘅聲？你聽著我講啊？無啊！啊，較早時我毋是，哦，我不是逐擺我毋是話講，吼，我攏捌甲講，你聽錄音就知啊。我較早時捌甲講講，我講我捌著幾若個朋友講講樣嘅經驗，每是講成日聽識識聲，就成日哦一句聲，可能特別樣無大病嘅可能。啊，就是哦，就是哦。咱是講 teacher 是講莫莫把事情鬧鬧大啦，吼，了就內部處分攏知哦，掠一幾個人這壓我共你講，掠一幾個人哦，共了處罵啊罵罵罵罵罵，伊啊罵罵了，tomorrow the next morning 閣再罵，你知哦，記哩哦，啊變做這壓我的 student 啊，共了很無辜啊，你看到著罵共了，then that day 也是啊，欸，等陣我問你，你你頭先講嘅呢，是毋是有一開始見見講一個一間囡仔看著嘛？嗯，是毋是伊呢？有參伊就？毋是伊，毋是伊，毋是伊啦，哈，伊無伊無伊無，伊講伊 room 就有，伊 room 無兩隻鬼嘛。喲，喲，伊 room 內面無兩隻鬼，tapi 伊無共伊 friend 講啊。哈哈哈。你你房間有五隻啦，嚇？啊對。last last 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 few weeks 嘅故事啊嘛。哈哈，少少。我嚇，啊喏，嘻。了了。了 actually 個有誒。哈。個 still 就啲旅行條個。 tapi 我嚇旅行條，tapi 短短爾啦，就是講伊人伊人哦開門啊吼，了看著伊人嘅 room 嘅這個門窗啊無雙去。耶！一敲去啊！啊，就講無雙。 Cameron 呢？哦，伊是按怎伊名稱報無相啊？是伊伊個位置無相去，伊個伊得擺好好了的嘛，伊是伊是 something like apartment 按呢款，然後說三間三間房間，你人個咧出來講話𨑨迌啊，你知頭一暝，that day 彼個 Cameron 是頭一暝嘛，所以囡仔就無睏的啦，是愛𨑨迌的嘛對，你嘛𨑨迌𨑨迌𨑨迌啊，了有我無聽著有人講。講啊只大聲，查某查某囡仔講，免講我係 student 來啦，咱彼個反正 student 就講啊只大聲，我人閣講，哇半夜三更啊，還在那邊喊，了原來是伊人講，按怎伊人講呢？是 because 伊開門時，按怎門窗擺，本底本底是擺條好好三塊三塊地欄的嘛吼，無對對，其中一個地欄吼。就可能刷過的那款了，但無相位去下那款，所以人講哦。你我問講伊人有睏哦，伊人實是毋知啦，無睏曉，because 9到半暝三四點嘛，still 聽著有聲個。啊，比講都是人閣閣佇閣佇講話啦、講啦，物按呢款。就是嗰隻旅行。你有講啊？你有無物件通講啊？啊，無啊，我覺得驚。係咪？了了咩？一點了講一點鐘了啦。我講50幾分鐘啊。哦。你咧？我真奇怪啊！係啦，阿莫娜娜，阿阿莫娜娜，但我你去聽，較較較你袂對去聽阿莫娜娜講伊伊 boyfriend 係啊斯里蘭卡的。哦。好好好。有啲棒嘅。啊，這 today 落緊係壞。係咯，because 這一人嘛。哦，我就叫我 late 啦，late start，because 我 restart computer 換10個分鐘咧，試過 lock 直接直接 lock 一站咧是袂記得。我有訂，老實講，我毋是無訂，我毋是袂記得，我這 recorder 毋知怎麼算，就是講我訂 record 了條，但是我訂 stop 來講啊，可能我訂 record 是伊就袂 record 了喎，所以我就欲訂，我就訂 record 了，閣訂 record 一道，閣訂 stop 伊個會先 refresh 過啊，無伊 time stuck 掉的袂行的。哦，麻煩去哦呢。係咯，特別我 at least 我 pause 啊，當然。嗯。特別特別。我毋知咩事喎，但係是我，若是講 sometimes 個會，sometimes 個袂，毋知咩事啊，毋知。嗱。嗯，欸咧吼，我講聽，但係咧個你去聽到對彼個啊，淡薄我放的彼個聲，我放予你聽。嗯。淡薄我放，哎呀，無去啊。啥物來？淡薄我聽著你一句啊，一句講我一定到聽著的聲。啊，毋是一一啊，嗱，這個這個。這這聲放你聽。各位聽眾，記得哦。啥物聲來？無睇見過啊，閣無驚。你是人做講的聲？係啊，按怎去左邊行來的？YouTube 的 YouTube YouTube 的有。耶！YouTube 這濟攏去查啥物件嘛有。嗯。有按怎按呢早醒？我早起6點醒，6點半醒啊。啊，當今呢？當今12點啊，12點半啊。啊！我特別去食啊！感謝各位聽眾嘅 participate 啊！你規節，你規節然後就是 recording 了，就是去食了。對對對對，對對啦，不到要我無食 breakfast 就去有食 cereal 一碗呢。真啊。嗯，無個山嘛，你無看山去咩？等看。啊，做彼个咯，共彼个彼个你你 ham 嘛，咪鬼個，你啥你你來講做做做，一食。啥物 ham？有啦，毋知啦，弟弟是毋是看著你夾肉蒂啊，那個係菜啊，那個係啥物？哦，哈，對對對。培根呀，嗯嗯，做 sandwich 毋知啦，我翁我翁佇，所以我去我欲去食，啥物毋知啦。感謝各位聽眾嘅收聽啦嚇，下個禮拜咱閣來再見過啊！若是講咱有興趣聽鬼个故事的呢，咱就使到對來邊個福建的節目。下個禮拜咱來再見講鬼故事。各位聽眾，再見。